สบายดีพี่น้องหมดสุผู้สุคน เมื่อกี้ไปหาหน่อไม้มาเด้อ มื้อนี้หาหน่อไม้มา เขาเจ้าสั่งหน่อไม้ เขาสั่งหน่อไม้ ก็เลยไปหามาให้เขาเจ้ามาขายพี่น้อง ตอนหาเมื่อกี้บ่ได้ถ่าย เพราะว่าเมื่อกี้บ่ได้ถือโทรศัพท์ไป นะพี่น้อง เอามาสิเห็นปลาเต็มไปเลย หาหน่อไม้กับพ่อแม่ ไปแต่เช้าๆ พุ้นนะพี่น้อง หน่อไม้ล้วนๆ จะสั่งเมื่อกี้สิเฮ็ดขายนะพี่น้องเด้อ สิเฮ็ดเป็นถุงขาย เฮ็ดเป็นกองสต๊อก ว่ามันสิได้จักถุง ถุงยางสิใส่หน่อไม้ โอ๊ย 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 เจ็บหน้าเอิกพี่น้องเอ้ย ล้ม ไปหามันมื่น ฝนตกใหม่ ฝนตกใหม่ก็เลยมื่น ก็เลยว่าล้ม ล้มทับสัน กินข้าว กินกันกับติดกัน ต้องเฮ็ดเป็นกองซะก่อนมันจะเป็น มันบ่เฮ็ดเป็นกองมันบ่ได้ แน่นอน มันจะเซ็นได้ล่ะ ตัวนี้ใส่ตัวนี้ มาใกล้กันพุ้น ต้องจัดสรรบ้านเปลี่ยวขนาดคักแน่เด้อพี่น้องเอ้ย ต้องจัดสรรคักแน่นะ ต้องจัดสรร ตัวนี้มันมีแต่ตัวใหญ่ตัวน้อย เฮ็ดพูดเด้อพี่น้องเด้อ เฮ็ดเป็นกองแล้วก็ใส่ถุง เฮ็ดเป็นกองละ ของมันไม่ขาย หามาก็กินก็บ่หมดดอก ขายนำ โอ้ย มันต้องขายนำเลยพี่น้องเอ้ย มันกินบ่หมด มันหลาย อื่นก็สิไปขุดจิหล่อ มื้ออื่น เด็กๆ พักโรงเรียนให้เด็กเอาน้องนุ่งให้ ใช้ละมีดปาด ใส่ถุงได้ปะ ใส่ถุงเลยพี่น้อง 5,000 พี่น้องว่าพอกินบ่ 20 บาทบ่ ปกติใส่บัดนี้ เดี๋ยวจะปลูก เป็นหน่อยสวยงาม ไปแม่ไปกินข้าวปุ้นน้ำเขาก่อน ไม่ได้ใช่ไหม เก็บไปถุงสิพี่น้อง 10 กว่า 10 ได้หลายจะได้หน่อย เอาถุงยางก่อนเด้อพี่น้องเอ้ย เออ ถุงยางนะ เอามาหน่อไม้ขอหาสิเอาไปใส่ เออ อย่าดื้อใส่หลอกก็ออกหลาย สบายดีป้าลุงไป สบายดีป้าลุงเอ้ย คุณเจ้ากะปิ้งกล้องของคุณเหรอ จะปิ้งมาใส่กล้อง ปิ้งไปใส่กล้องคุณ เออ เอาแม่ลูก อย่าเล่น อย่าเล่นของแม่ อย่าเล่นของแม่เด้อ อย่าเล่นของแม่เด้อ สิได้กระทงกระไข่ ได้กระทงกระไข่ ไปปลูกกระเป๋า โอ้ย ลูกครึ่ง ลูกครึ่งกลางเต็ม มีทุกถุง 10,000 10,000 เด้อพี่น้อง หนึ่ง สอง สาม 8 ได้แปดถุง ได้แปดถุง 80 80 พี่น้อง 80 ก็คือนั่น แล้วก็คือเท่าใดเมื่อกี้ก็บ่จักนะว่า นี่คือเอาไว้กี่ 80 พัน แปดถุง เอาแถมให้เขาอีกได้พี่น้อง ย่านมันพอกิน คันสิแกงเนาะพี่น้องนะ 80 พัน มันสิกินเนี่ย เหลือนี่ก็แกงบัดนี้ แม่นกินตัวเองอันนี้พี่น้อง เนี่ย ปอกบัดนี้ เอ้า มันนี่ก็ปอกแล้วแหละ จัดถุงไปขาย จะได้โทรหาไปส่งหน่อไม้ให้เขาเจ้านี่เด้อ เจ้ากินข้าวปุ้นแล้วเลยเด้อ เขาสิโทรหาเขาเด้อ เอาหน่อไม้ไปส่งให้เขา เอาพี่น้อง คลิปนี้ก็ลาไปก่อนเด้อ ฝากติดตามคลิปหน้า ขอบใจทุกไลค์ทุกคอมเมนต์ด้วยจ้า ลาไปก่อนพี่น้อง สบายดี บาย